가르치다 초등학교에서 영어를 가르치고 있다. 가리키다 저쪽을 가리키면서 물었다. 가져가다 가져가다 오후에 비가 올 테니까 우산을 가져가세요. 갈아입다 옷을 갈아입고 밥을 먹어라 갈아타다 갈아타다 여기서 갈아타면 된다. 감다 눈을 감고 잠시 생각했다. 감다 감다 머리를 사흘 동안 감지 않았다. 머리를 사흘 동안 감지 않았다. 갚다 돈을 빌리면 갚아야 한다. 돈을 빌리면 갚아야 한다. 건너가다 건너가다 횡단보도를 건너가면 박물관이 있다. 횡단보도를 건너가면 박물관이 있다. 걸리다 내 그림이 학교에 걸려 있다. 고르다 좋아하는 걸로 고르세요. 고치다 고치다 컴퓨터를 고치기 위해 돈이 많이 들었다. 괴로워하다 수술 통증으로 많이 괴로워한다. 그리다 수술 통증으로 많이 괴로워한다. 그리다 그리다 나는 그림 그리는 것이 취미이다. 그만두다 그만두다 대학교를 그만두고 취직할 예정이다. 대학교를 그만두고 그만두고 취직할 예정이다. 그치다 그치다 비가 그치면 출발합시다. 비가 그치면 출발합시다. 기억나다 기억나다 이름이 기억나지 않는다. 깎다 사과를 깎아서 가지고 갈게요. 깨다 사과를 깎아서 가지고 갈게요. 사과를 깎아서 가지고 갈게요. 깨다 깨다 늦은 시간에 잠이 깼다 늦은 시간에 잠이 깼다 꺼내다 꺼내다 가방에서 책을 꺼냈다 꾸다 꾸다 밤에 꿈을 꾸지 않는 사람은 없다. 밤에 꿈을 꾸지 않는 사람은 없다. 끄다 끄다 불을 끄고 자라 끝나다 끝나다 수업이 끝나면 아이들이 여기로 나온다. 수업이 끝나면 아이들이 여기로 나온다. 끝내다 끝내다 일을 빨리 끝내고 집에 가고 싶다. 일을 빨리 끝내고 집에 가고 싶다. 나누다 나누다 둘로 나누면 된다. 둘로 나누면 된다. 나다 수염이 많이 났다. 수염이 많이 났다. 날아다니다 날아다니다 봄이 와서 나비가 많이 날아다닌다. 남기다 음식을 남기지 마세요. 음식을 남기지 마세요. 낫다 병이 빨리 나으면 좋겠다. 내다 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 문제를 내면 답을 하세요. 문제를 내면 답을 하세요. 내리다 내리다 비가 내리면 추워질 것이다. 비가 내리면 추워질 것이다. 비가 내리면 추워질 것이다. 넘어지다 넘어지다 자전거를 타다가 넘어졌다. 넣다 넣다 책을 서랍에 넣어주세요. 책을 서랍에 넣어주세요. 놓다 시간이 끝났으니까 펜을 놓으세요. 누르다 시간이 끝났으니까 펜을 놓으세요. 누르다 누르다 버튼을 누르면 소리가 난다. 눕다 눕다 바닥에 누우면 너무 춥다. 바닥에 누우면 너무 춥다. 늙다 늙다 고생을 해서 많이 늙어 보인다. 고생을 해서 많이 늙어 보인다. 다녀오다 다녀오다 학교에 다녀오겠습니다. 다치다 오른팔을 다쳐서 글씨를 못 쓴다. 오른팔을 다쳐서 글씨를 못 쓴다. 닦다 어제 구두를 닦아서 깨끗하다. 던지다 던지다 공을 높이 던졌다. 공을 높이 던졌다. 데려오다 동생이 친구들을 많이 데려왔다. 동생이 친구들을 많이 데려왔다. 돌려주다 빌린 책을 돌려주었다. 빌린 책을 돌려주었다. 되다 되다 나는 어릴 때 배우가 되는 게 꿈이었다. 나는 어릴 때 배우가 되는 게 꿈이었다. 드리다 드리다 어머니께 용돈을 드렸다. 어머니께 용돈을 드렸다. 들르다 들르다 퇴근길에 서점에 들렀다. 퇴근길에 서점에 들렀다. 떠나다 떠나다 여행을 떠나고 싶다 여행을 떠나고 싶다 떠들다 떠들다 밖에서 떠드는 소리에 잠을 깼다 밖에서 떠드는 소리에 잠을 깼다 떨어지다 떨어지다 고양이가 아래층으로 떨어지지 않도록 조심하세요. 고양이가 아래층으로 떨어지지 않도록 조심하세요. 뛰어가다 뛰어가다 늦어서 학교로 뛰어갔다 늦어서 학교로 뛰어갔다 마르다 마르다 날씨가 좋아서 빨래가 빨리 말랐다 날씨가 좋아서 빨래가 빨리 말랐다 마치다 마치다 일을 마치고 친구를 만났다 일을 마치고 친구를 만났다 막히다 막히다 차가 막혀서 늦었다 차가 막혀서 늦었다 만지다 만지다 손으로 만지지 말고 보세요 손으로 만지지 말고 보세요 맞추다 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 답을 맞춰보세요 매다 매다 신발끈을 매주세요 신발끈을 매주세요 멈추다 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 겨우 피가 멈췄다 겨우 피가 멈췄다 매다 매다 우리 아들이 가방을 메고 가는 모습이 귀엽다 우리 아들이 가방을 메고 가는 모습이 귀엽다 모으다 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 옛날에는 우표를 모으는 사람이 많았다 옛날에는 우표를 모으는 사람이 많았다 모자라다 모자라다 돈이 모자라서 못 샀다 물어보다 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 길을 몰라서 물어봤다 길을 몰라서 물어봤다 미끄러지다 미끄러지다. 눈길에 미끄러지지 않도록 조심하세요. 바꾸다. 달러를 원화로 바꿔주세요. 달러를 원화로 바꿔주세요. 바라다. 그의 성공을 바라고 있다. 버리다. 휴지를 모아서 버려주세요. 휴지를 모아서 버려주세요. 벌다. 돈을 많이 벌고 싶다. 벗다. 벗다. 모자를 벗고 인사하세요. 뵙다. 사장님을 뵙고 인사를 드렸다. 사장님을 뵙고 인사를 드렸다. 붙이다. 우체국에 가서 편지를 붙였다. 붙다. 붙다. 머리 위에 먼지가 붙어있다. 붙이다. 부치다. 부치다. 엽서에 우표를 붙이고 우체통에 넣어주세요. 엽서에 우표를 붙이고 우체통에 넣어주세요. 빌리다. 빌리다. 돈을 빌리면 얼른 갚아야 해요. 빼다. 빼다. 어제는 일을 뺐다. 생각나다. 생각나다. 사람들 앞에 서면 할 말이 생각나지 않는다. 서두르다. 서두르다. 어두워지기 전에 서둘러야 한다. 쉬다. 쉬다. 여기에서 잠시 쉽시다. 슬퍼하다. 너무 슬퍼하지 마세요. 너무 슬퍼하지 마세요. 심다. 심다. 나무를 많이 심어서 경치가 좋다. 나무를 많이 심어서 경치가 좋다. 싸우다. 싸우다. 친구와 싸워서 말을 안 한다. 친구와 싸워서 말을 안 한다. 씹다. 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 껌을 소리내서 씹지 마세요. 껌을 소리내서 씹지 마세요. 어울리다. 어울리다. 처음 만난 사람과도 잘 어울린다. 열리다. 열리다. 갑자기 문이 열렸다. 갑자기 문이 열렸다. 외우다. 외우다. 단어를 외워도 잊어버린다. 이기다. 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 이번 시합에서는 꼭 이길 것이다. 이번 시합에서는 꼭 이길 것이다. 인정받다. 부모님한테 인정받고 싶다. 일어서다. 자리에서 일어서서 발표하세요. 잃어버리다. 잃어버린 물건은 없다. 자라다. 나무가 많이 자랐다. 자르다. 자르다. 앞머리를 짧게 잘랐다. 앞머리를 짧게 잘랐다. 잘못되다. 잘못되다. 순서가 잘못됐다. 순서가 잘못됐다. 잘못하다. 선택을 잘못했다. 전하다. 전하다. 제 편지를 전해주세요. 제 편지를 전해주세요. 젖다. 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 옷이 젖어서 갈아입었다. 옷이 젖어서 갈아입었다. 졸다. 졸다. 졸아서 설명을 못 들었다. 졸아서 설명을 못 들었다. 줄이다. 줄이다. 소리가 크니까 줄여주세요. 소리가 크니까 줄여주세요. 지내다. 지내다. 저는 잘 지내고 있으니까 걱정하지 마세요. 지우다. 지울 때는 지우개를 사용하세요. 지울 때는 지우개를 사용하세요. 치다. 치다. 살이 갑자기 쪘다. 차다. 공을 높이 찼다. 공을 높이 찼다. 찾아오다. 찾아오다. 손님이 찾아왔다. 치다. 치다. 선생님이 갑자기 책상을 쳤다. 켜다. 켜다. 내 동생은 바이올린을 잘 켠다. 키우다. 키우다. 강아지를 키우는 것은 쉽지 않다. 강아지를 키우는 것은 쉽지 않다. 타다. 타다. 커피에 설탕을 탔다. 틀리다. 틀리다. 답이 틀렸으니까 고쳐주세요. 팔리다. 요즘 물건이 잘 팔린다. 풀다. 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 나사를 풀었다. 화내다. 화내다. 할머니가 화내는 것을 본 적이 없다. 흘리다. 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 슬픈 영화를 보고 눈물을 흘렸다. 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 슬픈 영화를 보고 눈물을 흘렸다.